এখন বর্তমানে অনো লোকাল এক বেটারে আমি পাইছি, ও বেটার লগে মাতিবার লাগি চেষ্টা করমু। আসসালামু আলাইকুম চাচা, ভালা আছইন? আসসালামু আলাইকুম। আচ্ছা চাচা, অউ যে বিস্কুট দরগা শরীফর বিষয়ে থুড়া আমরারে জানাইবা নি, ইনো কেমন দূর দূর থাকি মানুষ আইন বা দেখাত আইন, কিলা কিতা? ইনো আইন মানুষ অউ রাতাবাড়ি, ডলুগাং, অউ অতা তনে 22 ফাল্গুন বড় একটা উৎসব অয়। আচ্ছা। ওয়াজ অয়, বড় বড় মৌলা অকল আইন। আচ্ছা। দেশ বিদেশ থাকি সিন্নি সকাত অয়। আরো যেইন যেদিন তান কুনু বিষয় লইয়া আইন, ইনো আইলে চাইলে পাওয়া যায়, বা কুনু রোগ লইয়া আইলে ইনো সিন্নি সকাত করলে কমে। আচ্ছা। অউলা চলের, এর বাদে 14 জ্যৈষ্ঠ আর একবার একটা সিন্নি অয়। আচ্ছা। ওই সিন্নি তো একটু ছোটখাটো অয়, খুব বড় করি নায়। আর আচ্ছা। 22 ফাল্গুনও খুব বেশি বড় করি অয়। আচ্ছা, আচ্ছা, মানে দূর দূর থাকি মেসাব অকল আইন, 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 দিও অয়, ই কেন বোখারি খতম অয়। আচ্ছা, আচ্ছা। চাচার নাম কিতা কইবা নি? জবেদ আলী। ই গাঁওর নাম কিতা? গাঁওর নাম বিস্কুট। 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 মানে বিস্কুট দরগা শরীফ। বিস্কুট দরগা শরীফ। আচ্ছা, অউ যেন পাগড়ি যে তুলইন, দরগা শরীফ তুলইন নি? দরগা শরীফ না, অউ তেইজ, অউ তেইজ আছে, অউ বড় মানে ইনো এখান মাদ্রাসা আছে নি? মাদ্রাসা আছে, আচ্ছা। মাদ্রাসা এখান খানো? মাদ্রাসা, মাদ্রাসা এখান ওখানোর লগে নি? ওখানোর লগে। মানে অউ ওখান অইছে মাদ্রাসা, আমি আপনাইন্তরে জুম করি দেখাইয়ার। অউ ওখান, অউ যে দেখরা আপনাইন্তে, ওখান অইছে মাদ্রাসা। মাদ্রাসার নাম অইলো বিস্কুট দরগা শরীফ হাফিজিয়া মাদ্রাসা। আচ্ছা, মানে তারা আর ওই হাফিজ অওয়ার পরে মানে পাগড়ি দেওয়া অয়। অউ বছরো একবার 22 ফাল্গুনো মানে পাগড়ি দেওয়া অয়। পাগড়ি দেওয়া অয়। যারা হাফিজ অই যায়। হাফিজ অই যায়। অওয়ার পরে। অওয়ার পরে আর কিন্তু কার্যক্রম আর ওখান অইছে মসজিদ আর হবাজুর দরগা শরীফ। তে অউ মসজিদর অনো একটা এরিয়া বড় আছে, অউ অনো আর কি মানে পাগড়ি দেওয়া অয় বা ইনো যে একটা প্রোগ্রাম অয়, অনো অয়। অয় না? দরগা শরীফ। আচ্ছা। চাচা, ধন্যবাদ আপনে আমরারে অতখান সময় দিবার কারণে। আচ্ছা। আর আশা করি এখন আমরা ওবায় লইয়া যাই গিয়া, গেলে দেখাইমু কিতা কিতা অর না অর। এখন চলো ওবায় যাই গিয়া, আমি আপনাইন্তরে পুরা বিস্কুট দরগা শরীফ যে জাগা আছে, অউ জাগা দেখাইবার লাগি চেষ্টা করমু। আল্লাহ এন্ট্রি। আর হবায় আরেকটা রাস্তা আছে, হবায় থাকি এন্ট্রি করা যায়, ওবায় থাকি এন্ট্রি করা যায়। আর আমরা বর্তমানে যাইমু অউ ফুরকি বা ই অউ অনো এখান ঘাট আছে, অনো এখান ঘাট আছে। আর ইনো মানুষ আইন গোসল উসল করইন মানষে। অউ দেখো, খুব সুন্দর করি একদম সাজায়। আর অউ দেখো, নাইকল গাছও আছে। অউ দেখো, বারর দৃশ্য, ওখান অইছে গুরুস্থান, বুঝছো নি? অলা জাগাত আইছি আর কি, খুব সুন্দর জাগা। আর তলে দেখো, হউ দেখো ফুরকি, বুঝছো নি? হউ দেখো, এক বেটায় গোসল করে, হ্যাঁ। আর হউ দেখো জাগা আরেকখান, অত সুন্দর লাগের। আর হউ দেখো, মানে কিতা কইতাম আর কি, জানে কর না, ই জাগাটা ছাড়িয়া আইতাম, বুঝছো নি? অত বালা, মানে ফাড় আর কি, ফাড়, ফাড়, মানে ফাড়, অত সুন্দর, অত সুন্দর। এই জাগাটাত মানে এসির মতো হাওয়া মারে, বুঝছো নি? মানে বুঝা যার এসি, অত ন্যাচারাল জাগা। আর ইটা তো আগরর বাগান, বুঝছো নি? আর হউ দেখো তলে, অউ দেখো সাইডেদি রাস্তা, ইস, হায় রে, কাঠল গাছ। মানে কিতা কইতাম, মজা লাগের, মানে মজা লাগের, অলা মজা।